কুন বায় গেল? অত বিল থাকি কিতা করে? ফুটকি দিয়া খানো কিগুর লগে গফু করের না কিতা? চিন্তা করতাম। ফুটকি ঘাটে দি কুনু গুয়া আছে না কিতা? অত না, হউ ঘাট, হউ ঘাট। আইছো নি, আইছো নি, ফুটকি ঘাটো অনো থাকলায় না। থাকলা, অত সময় লাগে নি অনো ফুটকি থাকি বালতি এগুদি পানি একজর আনতে? বালতিটা ধুইয়া আনতাম তো, এর লাগি একটু টাইম লাগি গেছে। বালতি ধোয়াত লাগছত নি না, অন্য তোর কিগুর লগে গফ করাত লাগছত? আসল খান কছ না, আসল খান। তোর কিগুর লগে অন্য গফ? বালতিটা ময়লা অই গেছিল, এর লাগি একটু পরিষ্কার করছি, ঘষাইয়া বালা করিয়া, এর লাগি একটু দেরি অই গেছে। দেরি অই গেছে। হকলতা তোলা খালি দেরি করছ, হকলতা যেন যায় লাগি থাকে, লাগি থাকে। মতলব ইখান নায়, ইখান নায়, ইগু মনো কয় কিগুর লগে গফো আছলো। আমি দেখছি না, দেখছি না, হবায় কুনবা হেডেদি কুন হারাম আছলো নি কিতা নি, আল্লাহ মাবুদে জানইন। আচ্ছা, হোক, দেখি কিতা করা যায়। নানি নি গো, কিতা করো? ওই তো ঝাড়ু দেই। নানা কই? তাইন ঘরো আছইন। না, তান লগে থুড়া দরকার আছলো। ও, খালি তান লগেও দরকার নি, নানিরও খবর লইও। না, তুমারে দেখলে আমার কিতা কিতা করে। আমারে দেখলে কিতা করতো তুমার? তে কিতা করো? তুমার ইতা দেখি আমার বিশ্বাস অয় দুখ লাগে। অউ যে বুড়া বেটার লগে কম বয়সী তুমি। ও না, কিতা করবায় কও? নানি আর কিতা খবর? ওই তো আর চলে, তুমরা ভালা আছো তো? মোটামুটি। ইবা না আইলে অখন কিতা করে? ডেইলি এক চক্কর আওয়া লাগে। কার লগে মাতো? না, ও শুয়েল আইছে। ভালা আছইন নি? বালা থাকতে দিলায় নি, থাকতে দিলায় নি। কিতা অইছে? হ্যাঁ? ও নানির লগে গফ করিয়ার থুড়া। না, হে আমার একটু বালা মন্দ জিগার। ও একটু কথা কইয়ার হের লগে। কিতা খবর? তুই আমার খবর দি কিতা করতে? কাইল আইয়া গেছি, তুমারে পাইছি না, থুড়া দরকার আছে তুমার লগে। কিতা দরকার? টেকা 500 দিতে আসতো। পয়সা উইসা নাই দে আমার আতো, পয়সা উইসা নাই এখন। এখন পয়সা কানো পাইতে? পয়সা নাই। ইতা এক কাম করিস, কাইল তো পুরা পয়সা আইতো পারে। একবার ইয়ে করিস, খবর করিস, ও আমি যাইমু জব্বারর চার দোকানো, হনো দেখা করিস, পয়সা আইলে দিমু। তে যাই কি? আচ্ছা, যাও। আমি যাই গিয়া। আইও। কিতা আইতো? ইগু আইতো, তুই দাওয়াত দিলে কিতার লাগি? ইনো ফাকানিত আওয়ার কথা কইলাম, ইনো দাওয়াত কই দিলাম? আচ্ছা গো, শুনা কও চাই, ও যে আবাদি ফুয়া ওগু, ও যে কম বয়সী ফুয়া, আমার নাতি, নাতি সম্পর্কে, তো তুই অত বেল বেল করস কিতা গো তার লগে? হে আমারে আইয়া পাইছে, তুমার লাগি তো আইছিল, আমারে আইয়া পাইয়া এখন জিগার, বালা মন্দ জিগার, তে আমি এখন, আমিও কইতাম না নি একটু বালা মন্দ? বালা মন্দ কইতা, বালা মুখে কইতা, দম দম, থুড়া তুস করি দেও, থুড়া তুস করি দেও। বালা মন্দ কইতা, তুমার অত আগলা ফিরিত কিতা, যে বেল বেলা যা আসিত্রায় আর মাতিত্রায়, আমি দেখিয়ার না নি অন থাকি সারা চাইয়ার তো আমি, সারা চাইয়ার। তুমি তো সব সময় খালি সন্দেহ করাত, অত সন্দেহ, এই ছোট মোটো ফুয়ার লগে অত সন্দেহ কিতা লাগি করতায়? ওগু, আচ্ছা, উবা, উবা গো শুনা, ওগু, তোর চোখো ছোট মোটো লাগের নি, ছোট মোটো লাগের নি, আইজ হেঙ্গা এখান দিলে ঘরর কুন ভরাইলিবো। ছোট না তে কিতা, আমরার নাতি, নাতির সমান, নানা ডাকের তুমারে। নাতি, নাতি অইলে আমার নাতি, আমার নাতি, তোর লাগি তো আর নায় নাতি। মাই গো মাই, চিন্তা করতরায়। তুমার নাতি অইলে আমার নাতি নায় নি? তো অইলো করি কিতা করতে, তুই যখন তার, আল্লাহ দুয়াইবার আমারে বাতাইস না। বালা মন্দ, বালা মন্দ। আইছে আমার লগে দা দরকার, তুই কইতে বুলে ঘরো আছে না, ভাই যাও গিয়া, নইলে মাতিলাও গিয়া অনো। তাই, তুই বালা আছো নি, আইও ফাকানিত, মাই গো মাই। তুমি এক সন্দেহ করতে পারে, সরো, আমি ঝাড়ু দেই, সরো। তোমার সন্দেহ জীবনেও যাইতো না। সন্দেহ। বুড়া হয়ে যায়, দিন দিন ইয়ে হয়ে যায়। হুদো, হুদো, আমি অন্য আসি, বাদ, অন্য দেখতাম। ফট করি হুদো, হুদো, গো আমার। ফট করি চিন্তা করতাম, সন্দেহ করিলাম মানে, সন্দেহ করিলাম। তো ওই লউড়ি গাছো দেখি একটা উড়ি উড়ি ধরে না, খালি ফুল দের, নজর উজর লাগি গেল না কিতা? মানুষর গাছো তো উড়ি উড়ি ধরিয়া হারছে, খাইও লইরা মানুষে। আমার গাছটা যেন কিতা হইল, ফুল দের খালি, উড়ি তো ধরলো না একটা। তো দেখা যায় না, ওবার মনে হয় শিবা বাস এগুলো আছে। চিন্তা করতাম, কিলা গফ করের, কিলা গফ করের। আর আমার সামনে খালি সুদপুরুষি মাত, খালি সুদপুরুষি মাত। চিন্তা করতাম নি, যাই, যাই, যাই। তো সর সর করের, ও তো সর সর করের। কিতা গো? ওই আর উড়ি গাছো একটা উড়ি উড়ি ধরের না, খালি ফুল দের, দেখো চাই। উড়ি চাইতরায় নি তুমি? তে কিতা চাই আর? দেখো চাইন, ফুল দিল, কিন্তু একটা উড়ি ধরের না। দুনিয়ার মানুষর গাছো ধরি লিছে দেখছি। ইতা বাদ দে তোর, দুনিয়ার মানুষর মাত বাদ দে। ইবাদি সর সর করি কিগু গেল দৌড়ে গিয়া। কই কিগু গেল? ওই তো বাদি। কিতা কইতাম কি? তুমি আছো খালি সন্দেহ করাত, আমিও না উড়ি গাছ লইয়া মাতরাম, আর তুমি আছো খালি কিতা না কিতা। দেখো তুমি কে গেছে, আমি যাই আর কি। ই কিতা মাতে, ই কিতা মাতে? উড়ি গাছর লগে মানে কুনু ওলা মাতইন নি? চিন্তা করতরায় নি। বুড়া বেটা দিয়া উয়া পাইয়া যেতা মনে ওতা করে, যেতা তা দি বুঝ দিলাই। আমার নিজর কানে হুনলাম যেমন আর কি, ও বা সেগু সর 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 করি যার। কিগু গেল কুনবা দেখলাম না, দেখলাম না। আইজ যাও, যাও। ধরমু একদিন, একদিন ধরমু হারাম অকল। চিন পাইবা, চিন পাইবা, চিন্তা করতরায় নি, চিন্তা করতরায় নি। আমারে কয়, উড়ি গাছর লগে মাতের। উড়ি গাছে মাতা জানো, উড়ি গাছ তুমি মাতা জানো নি বা? উড়ি গাছে মাতো নি। আমারে আগুয়া বানা। চাচারে বাড়িত পাইয়ার নি, যাই। নুপুর বাজে পায়ে। চাচির লাখান তো দেখিয়া। চাচি, ইবা খানো দিতে পানি আনা। ও বাড়ির কুয়ার থাকি আনমু গিয়া। আহা, তোমার কুয়ার পানি কিতা অইছে? শুকাই গেছে রে বাবা, কিতা করতাম? এখন তো আনা লাগবো। ও, দূর থাকি পানি আনরায় রে গো, চাচা আছইন নি বাড়ি? ওই আছে, যাও। থুড়া লাগাল পাইতাম, তে আমি আই বাড়িত না। চাচা আছইন নি? সালাম আলাইকুম। ওয়ালাইকুম সালাম। ইবা কিতা চাই? না রে বাবা, কুন্তা না, যেতা দেখার আমি দেখিলিছি। কিতা অইছে, কিতা মতলব? আইছলাম চাচাজি আপনারে জিয়াফত এখান দিতাম। আচ্ছা, জিয়াফত নি? ও তো আপনার নাতি এগুর তো মুসলমানি দিতাম। আচ্ছা। কইতে আর আপনার আর বাকি রাখিয়া লাভ নাই, বাস তোমার খাবাই। মুসলমানি দিতায়। আচ্ছা, বাল্লা, যাইমু আল্লার হুকুম অইলে, যাইমু। ও চাচা, না গেলে অইতো না, ইনো মানুষ দুই চাইর জনা, গাঁওর মেসাব খালি আইবা। বুঝছইন নি? আচ্ছা। আচ্ছা, তে আও ঘরে দি বওয়া না, জ্বালা। ঘরে দি আর কি, আগে যাওয়া তো, চাচি দিলাম অত দূরে পানি আনার যাইন, কুয়ার পানি নাই না কিতা? না, কুয়ার পানি শুকাই গেছে, ওটার লাগি ও বাড়ি গেছইন, ও বাড়ি থাকি পানি আনবা। আচ্ছা, তে আমি যাই কি স্যার, আপনে যাইবা কাইল সময় মতো, বুঝছইন নি? আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। বুঝলাম না, ই আদাম আইলো জিয়াফত দেবার। জিয়াফত দেবার তাইয়া কইলাম, বই তো, চাও এক বিরিজ খাইয়া গেল নে না, গেল গিয়া। আর হিগু দেখো না কুন বালা গেছে পানি আনা, তাই তো করি নাম নাই। ওগিয়ে হগুর লগে আইতে সময় কিতা মাতিছে। এখন উড়াউড়ি করি গেছে, গেছে তো ফটো এগুর লগে কিতা মাতিতো মনে হয়। দেখতাম, চাইতাম, চাইতাম কিতা করইন, কিতা করইন, দইয়া হারামে। আইজ এক ব্যবস্থা করতাম। চাচি, পানি লইয়া আইছো নি? ওই। চাচারে পাইছি আমি বাড়িত গিয়া। ও। তে বইলায় না, চা এক কাপ খাইয়া গেলায় নি? না রে গো মাই, সময় নাই একবারে, বুঝছো নি? ও আরো দুইজন বাকি রইছইন দাওয়াত দিয়া, আর এরা জিয়াফতটা দিলাই। আর অত দূরে দেখি আনতায় রে, কলসটা দেও না, আমি বাড়িত নিয়া দিয়া আইমু। না, না, অইবো। পারবায় নি তা? হয়, পারবো। ও চাচি, চাচি কিতা রে গো, আর মাই কিতা? ও বা দিলাও, আমি নেই। বাবা, না। দেও, আমি নেই। পারমু রে বাবা। নিয়া দিলাইমু রে গো, পারমু আমি। ও তোমার চাচা এরা। ও। কিতা বেটা? না চাচাজি। কইয়ার কলস গো, আমার বেটিরে নিয়া দিয়াইবা এখান তো, মানরা না তাইন। আচ্ছা, ওই যে রে বাবা, তাইন পারবা নিতা, অতখান আনতা পারতো নি, বাদুও নিতা পারবা। আচ্ছা, তে যাও, আমি যাই। গরম নি পাইলাম চিন্তা করিয়া। চাচা নি খারাপ পাইতরা। কিতা অইছে? ব্যাপারটা কিতা? ব্যাপার কিতা? ব্যাপার আবার কিতা? আমার ফুয়ার লগের ফুয়া, হে কর কলসটা একটু নিয়া দিতো, আমি না করছি এরে। মাই গো মাই, চিন্তা করতরায় নি। কলস নিয়া আগুয়াইয়া দিতো, চিন্তা করতরায় নি। কতখান আগুয়াইছো তুমি তাইন? কতখান আগুয়াইছো? তুমি শেষ পর্যন্ত ও ভাতিজার মতো ফুয়ার লগেও তুমি সন্দেহ কররায়। কিতা সন্দেহ কিতা? ইনো সন্দেহ কিতা রইল? নিজে দেখলাম, নিজে চউখে দেখলাম গিয়া, কলস ধরিয়া টানাটানি করের, চিন্তা করতরায় নি। তোমারে লইয়া আর পারছি না আমি। আর পারার দরকার নাই, পারার দরকার নাই, উবা, উবা, হিবা যাইবার দরকার নাই। হুন, বলান, বলান তুই আর ফইল করানি যাইস না, বুঝছত নি? বলান ফইল করানি, আমার কলসগু অনো তৈয়র, অনো তৈয়র, আমি মানুষ আইলে নেওয়াইন যাইমু, আর তুই তোর চুপচাপ তোর বাড়িত যাগি। হবায় গিয়া তোর হতান্তরি কর, হতান্তরি কর। তোমার জ্বালা আর সহ্য করতে পারি আর না। আর সহ্যর কাম নাই। যেন যাইও না তুমি সন্দেহ করো, এখন জল আনাত গেছি, তেও তুমি সন্দেহ করতায়। ওই, আর বলান তুই তার কাম নাই, গুছা খান উঠাইস না। আরো কুনবায় ফইল করি দিমু, তৈয়র, আমার কলসগু তৈয়র, আমি কুনুগু পাইলে নেওয়াইন যাইমু। নেও তুমি, তোমার জ্বালা আমি আর পারতাম না সহ্য করতাম, আমি যাইয়ার গিয়া। যা, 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 হট, হট, যা। ওখানে দি ফিরিয়া চাইস না, ফিরিয়া চাইস না। চুপচাপ যা। চিন্তা করতরায় নি। হতান্তরি ইনো আমার ইনো হতান্তরি। বাজি করবো, তাও বালা। দেরি তো করবো, দেরি তো করবো, চিন্তা করতাম নি, মাইলে নিয়ে দি, নিজে বালা কুদাম এগু দিলাম। তো তুই মারাইবো, তুই আল্লাহ গুণ করলাম। কে বা চাচা, তুমি ঝাড়ু দেও। ইতার মাতিয়া লাভ নাই রে বাবা, মাতিয়া লাভ নাই। বুড়া কালো বিয়া করছিলাম, কম বয়সী বেটি এগু। আর ইগুরে লইয়া বড় জ্বালা যন্ত্রণা, বড় জ্বালা যন্ত্রণা। হকল কামো যেন যায়, অনো লাগি থাকে। ও যেন আউরি রে বাবা, আন্দাজি হেগু আনাগুনা করইন, কিতা করইন, কিতি করইন, আন্দাজি। যে ভাই যায় ফুরকির ঘাটো গেলে অত সময়, পানি এক বালতি আনাত গেলে অনো যায়গি আধা ঘন্টা তাই। এখন তো ইটা আধা ঘন্টা গেলে কিতা অইলো ভাই? ওটা লইয়া এখন অত বড় ঝগড়া করতায়? ঝগড়ার আর কিতা রে বাবা। এর বাদে নিজে আতে নাতে দেখছি, ওই যে আব্দুল সালাম, আব্দুল সালামর লগে কলস ধরিয়া টানাটানি করের। তা নিজর চউখে দেখছো নি? নিজর চউখে দেখছি আব্দুল সালাম, আব্দুল সালাম গিয়া কলস ধরা, কলস ধরা। ও তো তার বাদে রে বাবা নিজে কিলা সহ্য করতায়। ও নিজে কুদাম দিছি, পুরা বকাবকি করছি। অন থাকি হাত মারাইয়া গেছে, কইছি আমার কলস থইয়া যাইতো গি। ও কলস কত থইয়া হন থাকি বিদায় করি দিলাইছি। তো ইটা লইয়া রে বা চাচি এখন গেলে গি, তুমি যে কষ্ট করতায় ইটা বুঝো না নি? এখন আমি এক কথা কই বেটা, ই রাগারাগি ইটা বাদ দেও। আর ইটা জিও করো, আমি যাইমু, গিয়া দেখমু যদি মাতিয়া তারা দেয়, তে আমি গিয়া আনিয়া দিমু। দেখো না, ইটা তো সামান্য দরবার বাবা, বেটিগুর খাসলত বালা নাই। ইগু কিতা আনতায় আর কিতা করতায়। খাইছলত বালা নাই, খাইছলত পরিবর্তন অইযিবো তো। হয়তো ইটা সন্দেহের উপরে তুমি যদি এরকম করো, তে অইবো নি, তোমার চউখে তো বাদ কিচ্ছু দেখছো না। আমি দেখছি না অইলেও তো, এর বাদে, ও রে বাবা, ও ফুরকির ঘাট, ও বাড়ি, ও গোড আর ও ফুরকির ঘাট, ও থাকি হন পানি এক বালতি আনতে আধা ঘন্টা লাগাই দে। এর বাদে চিন্তা করতাম, বাড়ি এখান যদি হুরে, কুনুগু যদি আয়, ও ওলা বেলেঙ্গি মারে, ওলা বেলেঙ্গি মারে। আরে বাবা, ইটা তো অইলো আইজকাইল বেটিন্তর চালা বার, বুঝো না নি? ইটা হয়তো একটু সময় যাইতো পারে, ইটা লইয়া বেটা ঝগড়াঝাটি করিয়া তোমার এই সংসার নষ্ট করিয়া লাভ আছে নি? আর তোমার এই বাড়িঘর বব চলতো কেমনে? তুমি ইটা বুঝরায় না নি? দেখি আমি গিয়া। ইটা যদি ঠিক আছে রে বাবা, অইলে ও নিজর আর শাশির গেছে আই গেছে বয়স, আর না অইলে বিয়া এখান করিলাম মানে আল্লাহ যেবা করে। দেখো তাই মার লগে মাতিয়া দেখো, যদি দেইন শাশি দিলে অইলে লইয়া আইও আর কি। তে ঠিক আছে, যদি দেইন আমি যাইয়ার। আমি যাইতাম পারতাম না রে বাবা, ইটা বেটিয়ে হাতগু যদি যাইন গিয়ার বাদে আমি যাইতাম, টাকু ভাই যাইতা নায় আনাত। আচ্ছা রে বাবা, তুমি যাইবার কাম নাই, আমি যাই, আমি বুঝাই বাড়াই যদি তারা মানে, তে আমি লইয়া আইমু, আইয়া ওটারে শেষ করিয়া দিয়া যাইমু। আর ইটা রাগ গুসা করিয়া লাভ নাই বেটা। হকলতা ঠিক আছে রে বাবা, ইটা যদি আনো যদি দেও যদি তে এর বাদে বুঝাই বাজাই যাও, কইবা ইটা চলতো না, আমার বাড়িত ইনো হতান্তরির জাগা নাই, হতান্তরির জাগা নাই। ইটা তো ঠিক আছে। ও যে যেটা ও যে করে ওটা হতা এই যে তুই বেটি মানুষ, তুই বেগানা আরেক বেটার সামনে কিতার লাগি বার অইতে আর মাতিতে আর তো বেলেং বেলেং করতে কি গো? ইটা তো ঠিক আছে, তোমারও বয়স অই গেছে রে বাবা, বুঝাইছি, তোমার দাঁত ঠেঙ্গ অই গেছে লাগি ইটা করতে। ঠিক আছে, আমি যাইমু, গিয়া আমি দেইনতে লইয়া আইমু। আচ্ছা, তে যাও, কিতা করবা? যাই আমি। যাও। তে যাই। আসসালামু আলাইকুম। আলাইকুম সালাম। যাও, কিতা করবা? কিতা করবা? আর নিজর বা আসলে কিতা বুড়া কালো কইছে, এটা কাম কাজ ওটা জানে আঙ্গায়নি, জানে আঙ্গায়নি। খালি সন্দেহ করইন আমারে, খালি সন্দেহ করইন। আমি ভিতরে, ওরে বা, আমি তো আমার চাচিরে, আমার নিজর চাচি মনে করিয়া কলসটা নিছলাম। আর অউ জাগাত আইয়া চাচায় পাইলাইছইন। ও, আমিও তো বুঝছি রে বা, এরলাগি তুমারে রাস্তাত পাইলাম, কই জিনিসটা গিয়া সুন্দর যেলা অয়, সংসারটা ভাঙ্গা থাকি আমরা যেলা সুন্দর অয় ওরকম ইয়ে করিয়া দিয়াই। কইছো বালা অইছে রে বা, আমার কারণে আমার চাচার সংসার নষ্ট অইবো, আমি ইতা কুনু সময় মানিয়া নিতাম পারতাম না। বা, চাচা বাড়িত বা? ও চাচা। আমি বা, বড় নি? আইছো না? ও, আমরা তো আইছি না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বও, বও, বও বেটা, বও। আও, আও। তো কিতা কইয়া আনলায় রে বাবা? এখন রে বা, আমি তো তুমার এই অবস্থা দেখিয়া গিয়া, আমি বেটির মার লাগি মাতিছি, সব কথা কইছি। আচ্ছা। কওয়ার পরে আমি বুঝাই বুঝাই বেটিরে লইয়া আইছি। এখন মনো করইন আপনারার যে সংসারে যে দরবারটা আইছে, আর ওই যে রাগ গুসা কররা, আপনেও বয়স্ক অইগেছইন, বুঝরা না তো। ইটা কিন্তু একদম মিছামিছি আসলে রাগ গুসা করিয়া লাভ নাই। আর আমার এও বেটিরে কইয়ার, তানও বয়স কম, তানও বুঝার গন্ডগোল আছে। তাইন কি না বুঝিয়াও কিছু ইয়ে করছইন। তে ইটা তো তাইন এমন কিচ্ছু করছইন না। আর তুমি হয়তো ইটা ভাবিয়া নিছো অইন্য কারণ। ইটা নিয়া তুমার এই সংসারর মধ্যে আগুন দিয়া লাভ আছে নি? তে ইটা আমি লইয়া আইছি যাতে আর যাতে না অয়, ইটার লাগি আনছি। আর অউ সালাম ভাইরেও তানে রাস্তা তনে লইয়া আইছি, তাইনও তো এখন জিও, কিন্তু তানে লইয়া আমি শুনছি আপনার একটা ইয়ে আছে, তে তানরে আনছি আপনার কাছে ইটা শেষ করানির লাগি। আপনে যদি রাজি অইন তে ইটা শেষমেশ করিয়া দিলাই অখানো, আর ইটা যাতে না অয়, আরো যারা আছইন সব সতর্ক অইয়া। তে ইটার লাগি তুমার মতে কিতা কয়? তুমি তো বয়স্ক বেটা বা, আমরা তাই বেশি বয়স তুমার। আমারে মিছা কলঙ্কিনী বানাইলায় তুমি। তুমি সবতার মধ্যে আমারে সন্দেহ করো। জল আনাত গেলে একটু দেরি অইলেও সন্দেহ করো, সবতার মধ্যে সন্দেহ করো। শেষ পর্যন্ত ভাতিজার মতো ফুলার লগেও তুমি সন্দেহ করলায় আমারে। এখন আমি এক কথা কইবা চাচা, ওই যে সন্দেহ করাটা, ওটা অইলো দুনিয়ার মধ্যে বিশেষ করি খাল। ইটার লাগিয়া রাগ গুসা করিয়া লাভ নাই। আর কিতা করবা এখন, আর ইটা মাটির বায় চাইয়া বাদ দিতা, আর তো মোটামুটি সংসারটা আপনার সুন্দরভাবে চলুক। কিলা বাদ দিতায় রে বাবা, আমার নিজর চউখে, হুদ্দ দুই চউখে দেখছি, অউ তো আব্দুল সালাম, হে আমার ভাতিজা, হে তার চাচির কলস ধরিয়া টানাটানি করের, ইতা কিতা আমি কিতা অস্বীকার করতাম পারমু নি? হে পারবো নি অস্বীকার করতো? কিতা রে বা, চাচা যেটা কইতা ঠিক আছে নি? তুমি এরকম ঘটনা করছলায় নি? না দাদা, ইটা সম্পূর্ণ মিছা কথা। আমি চাচিরে আমি যথেষ্ট মার মতো সম্মান করি। তাইন পানি আনা দেখিয়া আমি খালি অউ কথাটা কইছলাম যে, "চাচি আম্মা, বাড়িত আমি কলসটা নিয়া দেই রে গো, আর আপনে বয়স্ক মানুষ পারতা না কষ্ট।" আমার চাচায় অউ জাগাত গিয়া যখন আমি কলসটা টান দিতে সময় তাইন দিয়াছইন। দেখিয়া চাচায় আমারে অউ মিছা কলঙ্কিনীটা বানাইলা। যে একটা জিনিস বুঝো রে বা, এখন যে টান দিতে সময় দেখছইন, ওটাও চাচার মনর মধ্যে বিশেষ করি দুঃখ আইছে। ইটার লাগি তুমি তান কাছে ইটা একটা ক্ষমা প্রার্থী অইতে অইবো, কারণ তুমার যত করো চাচা, আর তুমি ভাতিজা। না রে বা চাচা, চাচা তুমি ভুল বুঝিও না আমারে, আমি তুমার ফুয়ার মতো। আমি চাচি আমার কলসটা আমি মায়ার কারণে চাইছলাম বাড়িটাতে পৌঁছাই দিমু, আর অউ কলসটা ধরাত গিয়া চাচা তুমি পাইছো আমারে, তুমি আমারে মিছা কলঙ্কিনী বানাইও না চাচা। এখন দেখইন ভাতিজায় কান্দের, ভাতিজার ভুল অইছে, তার মাথা আতাইয়া দেইন, আর মাথা আতাইয়া দেইন। আরে আপনে দেখইন, এক ভুল বুঝাবুঝির কারণে এইসব ঘটনা ঘটে। দেখা করা ভালা। না দেখিয়া সন্দেহ করিয়া এইরকম কাজ করাটা কিন্তু অবৈধ। ইটার লাগি তো এ বেটা কান্দা কুটা করে। এখন আর দেখইন। বাবা, উঠো, উঠো, কিতা করবা? ওই যে আর কান্দিবার কাম নাই, আর কান্দিও না। হয়, ভুল বুঝাবুঝির কারণে দেখো দেশর সংসার নষ্ট অর, এইরকম ভুরি ভুরি সংসার নষ্ট অর, যাতে এইরকম ভুল না অয়। আর যারা আছে তারাও যাতে সতর্কতা হয়, না দেখিয়া মানুষর উপরে ইটা সন্দেহ করিয়া সংসার নষ্ট করইন না যেন। চাচিরেও কইয়ার গো কথা, তুমিও তো আমার চাচি নায় নি। তে এখন চাচায় যে রাগ গুসা যেটা করছইন, ইটা তাইন তো বয়স্ক অই গেছইন, বুঝরায় না নি, আর তুমি হয়তো তুমার বুঝরায় না, তুমি ইটা বুঝিয়া শুনিয়া চলো, আর চাচায় যেরকম কইন ওরকম চলিও, যাতে আর তান কথার বাইরা কুনু কিচ্ছু করিও না। আর ইটা করিয়া তুমার সংসারটা নষ্ট করিও না, তুমিও একটু বুঝি শুনি চলো। তান তো বয়স অই গেছে, তাইন বুঝরায় কুনু সময় ইরকম টেঙ্গা টেঙ্গা মাতিবা, ইটা নিয়া আর ঝগড়া করিয়া লাভ আছে নি? আর যত করো একটা ভুল করছো, চাচার গেছেও তো একটা ভুল স্বীকার করতে অইবো তুমার। তান মনর মধ্যে একটা দুখ আইছে তো। ওই, আমার দুখ অইলো জাগাত। তাই বেটির কুনু গুণ নাই দেখিয়া নিজে অউ বুড়া কালো জুয়ান বেটিরে বিয়া করলাম। এবং করলাম করি তুইও নিজরে ওলা হাতাইতে নি, ওলা হাতাইতে নি। আর চাচারে কইয়ার বা ইটা বাদ দেও আর। আর চাচিও মন পাতলা, ইটা তাইনও বুঝছইন না। তাইন তো সুজা সরল মানুষ, আপনারও দোষ নাই, কিচ্ছু নাই, কিন্তু একটা সন্দেহের উপরে এইসব ঘটনা। বুঝবাইছি রে বাবা, এর বাদেও আমি যেলা আগুয়া দাগুয়া মানুষ, আমি যেলা কই, যেলা চলি, ওলা তুই চলস না বা, চলস না, তোর কিতার অভাব? ওউ যে সহায় সম্পত্তি যতটা আছে সারা, ওটাও তো তাইর নানি। ওটা আমি মইলে তো সারা তাইর। ও, ইটা তো ঠিক আছে, চাচিও ইটা বুঝিয়া চলিয়ে রাখো। আর যেরকম চলা যায় এরকম, যেলা সুন্দর অইয়া চলা যায় এরকম।